এই রিপোর্ট দেখলে আপনি সাইড করবা আপনারা। জানি। ডিগ্রি আছে নি? ডিগ্রি আছে। কতখান ডিগ্রি লইছো? কতখান ডিগ্রি লইছো? ডিগ্রি তো লইছি 217। 200। ভাই, what is your name? What is your name? My name is বিশর ঘর উপরে, চন্দ্র। আই সুনিতপুর। সৈয়দপুর। চিনো, সারাই আমার লাগি, বিশর ঘর লাগি আপনারা মেসেজ দিবায়। আমার নাম অইলো গিয়া বিশর ঘর চন্দ্রমেন্ড। হ্যাঁ। Guys, welcome to H Vlog. আসসালামু আলাইকুম, নমস্কার, কিতা খবর? সারা আছো নি ভালা? আইজকে তুমাতানর লগে বিশেষ সাক্ষাৎকার করবার লাগি, মানে একজন মানষরে মিলাইবার লাগি আমি লইয়া আইছি। তুমিতানর জনপ্রিয়, সারার জনপ্রিয়, তুমিতান আশা করি আমি সারাই চিনরায় তানর নাম। আর তানরে আইজকে আমি তুমিতানর লগে মিলাইমু। আর কয়েকটা জিনিস জিকার করমু, তাইন কিলা কইন, তুমিতাইন হুনিয়া আচরিত অই যিবায়। আর যতটুক পারো ফলো করিও, ইউটিউবে থাকলে সাবস্ক্রাইব করিও। আর চলো ভিডিওটা স্টার্ট করি। তে পয়লা জিকার করি, ভাই তুমি ইংলিশ জানো নি? জানি। কেমন? এক পারা জানি। ডিগ্রি আছে নি? ডিগ্রি আছে। কতখান ডিগ্রি লইছো? কতখান ডিগ্রি লইছো? ডিগ্রি তো লইছি 217। 217 নি? ও। আচ্ছা, ইংলিশ পারো তো? পারমু। আচ্ছা, আমি তুমারে দুইটা জিকার করমু, তুমি কইও। What is your name? My What is your name? My name নিহার বিশর ঘর। My name is বিশর ঘর উপরে, চন্দ্রমেন্ড। আচ্ছা, হুনো, এখন যদি আমি তুমারে কয়টা জিনিস জিকাই, তুমি কইতে পারবায় নি ভাই? পারমু। হ্যাঁ? পারমু। শিওর কইতে পারবায় তো? পারমু। একুরেট কইতে পারবায় তো? পারমু। দেখো চাই, সুনিতপুর। সৈয়দপুর। শাবাশ। একদম কারেক্ট কইছে, দেখছো নি? তুমিতান কেউ যাইও না, ভিডিও ছাড়া, বহুত মজা লাগবো। কও চাই, মিজোরাম। রাম রাম। হ্যাঁ। ললিতপুর। পারো না নি? ললিতপুর কও না। পারছি না এগো। এগো পারছি না এগো। পারছো না নি? না। তে একবার তুমি শেষ মারিবা লাগাইয়া বুঝা যায় তো পুরা মাস্টার ডিগ্রি আছে তুমার। কতখান ডিগ্রি পড়িছো? 200, 1500, 1500। 1500 ডিগ্রি নি? ও। আর আয়ুত আছি গো কত ডিগ্রি? 271। আচ্ছা, হুনো না, তুমি তুমার লাইফর মাঝে কিতা করতে চাও, এখন কিতা অইতে চাও তুমি? আমি লাইফর মাঝে মন্ত্রী বিশর ঘর অইতে চাই। মন্ত্রী বিশর ঘর? হ্যাঁ। তুমি তো এখন বর্তমানে তুমি তো তুমার জিও লেখা আছে, মানে পাগলের মিনিস্টার তুমি। পাগলের মিনিস্টার। তুমি অইতে চাও তো? অয়, অইতে চাই। আর সারারে কইয়া দেও যেন তুমারে পাইবার লাগি সারায় তুমার পেজগু ফলো করি রাখতা, এইচ ব্লগও ফলো করি রাখতা, কও সারারে। আপনারা সারায় আমারে এই যে ভরসা করি, আপনারা সারায় রাখবেন। হ্যাঁ। আমি বিশর ঘর সারায় আমারে আপনারা সবে চিনেন, হ্যাঁ। আপনারা সবে রাখবেন ইনশাল্লাহ। হ্যাঁ, আর ইউটিউবে দেখলে কিতা করতা, কও সাবস্ক্রাইব করবার লাগি। ইউটিউবে দেখলে আপনি সাবস্ক্রাইব করবা আপনারা। তে তুমিতাইন তো সারায় হুনছো, ভাই, এইচ ব্লগো তাইন সবসময় থাকবা, আর আশা করি থাকবা। আর তুমিতাইন সারায় ইলা এন্টারটেইনমেন্ট তাইন তুমিতাইন সারারে করবা, আমারেও খাস করি বেশ এন্টারটেইনমেন্ট করো, কিতা লাগি তুমিতাইন তো ইটা পুরা এন্টারটেইনমেন্ট যাইতে চায় না, বুঝছো না নি? গতিকে তানরে ই পেজ তুমিতাইন যদি ফেসবুকো থাকলে ফলো করি রাখিও, আর ইউটিউবো থাকলে সাবস্ক্রাইব করি রাখিও। আর ভাই, তুমি তারারে কও, তুমার দর্শকরে কও, যারা তুমারে চিনইন কুনটা, তারারে কও, মানে মেসেজ দেও, তুমারে কিতা পপুলার, তুমি কিলা অইতা, কিতা অইতে চাও। আমারে যত ভাইয়ে চিনো, সারায় আমার লাগি বিশর ঘর লাগি আপনারা মেসেজ দিবায়, মেসেজ দিয়া আমার লাগি চাইবায়। কিতা কিতা, কিতা ভিডিও তারা দেখতে চাইন, কমেন্টো জানাইবা লাগে। ভিডিও কিতা কিতা আপনারা দেখতে চাও, আপনারা সারা জানাইবায়, হ্যাঁ। কমেন্টো জানাইবায় আপনারা। আপনারা सबके জানাইতা হে, আপনারা সবকে জানতে হো, आप क्या বাস লাগতে হো, क्या শান্তে হো, এই আমার আশা। আমার নাম অইলো গিয়া ঘর চন্দ্রমেন্ড, হ্যাঁ। জয়নগর বিশর ঘর টাইটেল দমিন জয়নগর। হ্যাঁ।